안녕하십니까. 하미남 뉴스 운영자 하미남 신윤석입니다. 하미남은 하남의 미친 남자 줄임말이고요. 오늘은 지난번 시간에 이어서 하남시 가나 선거구에서 하남시 다 선거구 시의원 선거 결과 리뷰하고 하도록 하겠습니다. 2022년 6월 지방선거에서 도지사도 뽑았고 시장도 뽑았고 경기도의원도 뽑았고 교육감도 뽑았지만 그 중에 하남시 시정의 가장 기본이 되는 하남시의원 기초의원들의 선거 결과에 대해서 리뷰를 좀 하고 있습니다. 다 선거구, 하남시 가나 선거구에서 다 선거구입니다. 하남시 다 선거구, 동은 미사 1동 2동입니다. 미사 1동 2동. 미사 강변 도시라고 얘기를 하기도 하죠. 신도시입니다. 예전에 거기는 이제 미사리 뻘밭이었고 뭐 이렇다고 하는데 거기가 이제 신도시가 조성이 돼서 거의 대부분 아파트로 조성되어 있는 아파트 단지 미사 1동, 2동 이 지역구인 것입니다. 밀집 지역이죠. 그래서 이 지역에 출마를 하신 분, 경선 과정은 경선 과정이나 공천 과정은 제외를 하고 출마 후보자들 말씀드려 보도록 하겠습니다. 더불어민주당인데 다수석이었으니까 기호가 1번이었겠죠. 1번의 가번은 지금 현재 하남시의회 부의장을 하고 계시는 정명영 후보가 1번의 가였습니다. 민주당의 가번이라는 얘기죠. 재선을 하기 위해서 이제 현역 의원이었는데 재선을 하기 위해서 출마를 하셨던 거고요. 나번, 민주당의 나번은 신인이었습니다. 오승철 후보가 출마를 했습니다. 그리고 이제 제2당이죠. 국민의힘에서 출마를 하게 됐었는데요. 국민의힘 출마했었는데 2번에 그러니까 2번이 국민의힘으로 하니까 2당의 가번은 그 당시 이제 재선에 성공을 했던 그리고 3선에 도전하는 박진희 현역 의원이 출마를 했습니다. 1선, 2선, 3선째를 하는 게 된 거고요. 그 다음에 1선은 비례대표였고 2선은 이 지역구는 아니지만 다른 지역구에서 당선이 됐던 하남시에서 당선이 됐던 그런 경력을 가지고 있는 박진희 시의원이 출마를 하게 됐었고요. 그 다음에 나번 2번의 나번은 박성근 후보였는데요. 인지도나 이런 것들에서 많이 높지는 않았고 아주 젊은 후보였다 이렇게 생각이 그렇게 기억을 하고 있고요. 그래서 민주당의 가나 국민의힘의 가나 여기에 이제 재밌는 변수가 하나 생겼던 거는 하남시에서는 그렇게 쉽게 볼 수 있는 일은 아니지만 제3당에서 출마를 했었습니다. 제3당. 그 당시 다른 당이 있는데 당 이름이 시대전환입니다. 정당 이름 죄송합니다. 기억 잘 못해서 시대전환에서 이재용 후보가 출마를 했습니다. 그래서 5명이 출마를 했어요. 이 5명에서 몇 명을 뽑았느냐? 3명을 뽑았습니다. 3명. 다수 득표자 3명을 뽑게 됐습니다. 자, 그러면 여태까지 관행상으로 결과는 유추 해석이 좀 가능할 수가 있겠죠. 첫 번째, 우리가 가지고 있던 원칙. 이제는 아실 분도 계실 것 같습니다. 시의원 가번 불패. 민주당의 가번. 국민의힘의 가번. 당선! 이번에도 마찬가지였습니다. 1위, 2위로, 누구라고 얘기는 안 하겠습니다. 1위, 2위로 정경용 후보가 당선이 됐고요. 민주당에서는 가번 박진희 후보가 당선이 됐습니다. 이거는 뭐 일찌감치 당선이 되는 숫자가 나왔고요. 나머지 3명이 이제 싸운다고 경쟁을 하게 되는 개념인데 재밌는 게임이었다고 저는 보여집니다. 재밌는 게임이라고 듭니다. 어느 분 다 친인이었고 경쟁도 있고 제3당이 어떤 득표력이 있을 것이냐 또 제3당 또는 무소속 이런 데들이 득표가 됐거나 재밌는 경기였습니다. 그리고 실제로 표 차이가 그렇게 많이 나진 않았어요. 그래서 오승철 후보가 6,678표, 박성근 후보가 5,034표. 그래서 약한
1600표? 참 이게 큰 건가요? 어쨌든 1600표 차이로 오승철 후보, 더불어민주당의 나번 후보가 당선이 되었습니다. 결과적으로 5명이 출마를 했었는데 가번 불패, 가번 2명 당선, 그리고 나머지 3명이 경쟁을 한 거죠. 민주당의 나번, 국민의힘의 나번, 그리고 시대전환, 이렇게 세 썼는데 그 중에 민주당에서 승부. 이건 경쟁인 것 같아 보입니다. 이거는 제가 생각하기에는 그 반대의 결과가 나올 수도 있고, 이건 어떤 경쟁이었던 것 같습니다. 그리고 그 시대전환이라는 정당에서 받은 득표수가 몇 표일까? 그것도 약간 좀 그 재미있는 거였지만 결과 말씀드리면 277표입니다. 277표. 뭐 미미하다 이렇게 말씀드릴 수가 있겠죠. 자, 그럼 이 결과를 놓고 한번 리뷰라고 표현을 하니까 리뷰를 한번 해본다면 이번 되면 역시 가번 불패는 확실했다. 그래서 좀 특이한 사항이, 이 가번 불패의 특이한 사항은요, 다선거구만 그런 것 같은데 현역 의원들이 가번을 받았다는 거예요. 현역 의원들이 가번을 받았죠. 현역 의원이 프리미엄이었다면 뭐 나번을 받는 것도 방법이었겠죠. 뭐 다른 선거구에서는 나번을 받아서 당선된 사례도 있습니다. 어떻게 보면 그렇게 하는데만 나름대로의 기득권을 가지고 있다고 생각을 하는 현역 시의원들이 가번을 받았고 신인들이 나번을 받았습니다. 양쪽 정당 다 그런 걸 선택을 한 거죠. 뭐 그래서 기존의 경선을 받은 분들은 무난하게 당선이 됐고 신인들이 경쟁하는 구도가 나타났었습니다. 바람직하다, 안 하다, 이 부분은 제가 평가하지 않도록 하겠습니다. 그 다음에 나번의 승부였죠. 나번의 승부. 자, 가선곡에서는 4명을 뽑았는데 나번까지 다 됐고 가나 됐고, 나선거구에서는 가 됐고, 드디어 하남시 제 다선거구에서는 승부가 갈렸습니다. 나번 중에 당선된 분이 있고 안 당선된 분이 있었던 거죠. 자, 여기서 좀 재미있는 얘기를 제가 한번 해보도록 하겠습니다. 첫 번째로 가번하고 나번하고 순위가 바뀌었으면 어떨까라는 생각을 한번 좀 해볼까요? 신인들 오승철 또는 박성근 이런 분들이 만약에 가번이었고 나번이 현역이었던 정병용, 박진희였다면 어떤 승부가 됐을까? 어떻게 예상하세요? 재밌는 승부. 누가 과연 1등을 할까? 재밌는 승부였겠지만 그런 이변은 없이 그대로 진행이 갔다는 얘기죠. 이 당시에 제가 알고 있기로는, 제가 모르겠습니다. 이거는 정확한 팩트는 아니지만 제 기억으로는 양쪽 정당 다 경선을 통해서 뽑은 건 아니었다고 제가 알고 있거든요. 시민들의 의견을 들어가지고 여론조사를 한다든지 뭐 이렇게 가지고 한 건 아니고 다른 방법으로 선택을 했지, 그 객관적 여론조사 또는 뭐 당원들, 시민들의 어떤 의견을 받아서 했던 경선은 아니었다라고 제가 알고 있습니다. 그리고 그 시대전환 277표라 그러면 제3정당 또는 무소속에 참 쉽지 않구나, 이런 생각을 한 번쯤 해봐줄 수 있는 것 같고요. 또 한 가지는 지난번 2002년 선거 말고 그 전 선거를 한 번쯤 생각을 한번 해보면 어떨까 싶은데요. 그 전 선거에서는 아까 말씀드렸지만 가번들이 당선이 됐었잖아요. 아까 가번 불패잖아요. 그래서 특정 정당의 가번은 딴 당선이 되어 있으니까 나번 승부잖아요. 그래서 일설에는 이런 말이 있었습니다. 나는 됐으니 우리 당에 나번을 좀 찍어주십시오 라고 선거운동을 했다는 전설적인 얘기가 있습니다. 세상에 선거를 하면서 나 찍지 말고요, 우리 민주당 지지자들한테 나 찍지 말고 너나 찍으세요. 한 가족 중에 5명이 우리 민주당이면 3명은 저 찍으시고 2명은 나번 찍으세요. 만약에 5명이 다 저를 찍으시면 상대당 국민의힘 후보가 당선될 수 있으니까 너나 찍으세요. 저 찍지 마시고 나번 좀 챙겨주세요.
저는 뽑힐만 합니다. 이렇게 선거를 했다는 걸 했다는 거죠. 가번 불패. 정리하겠습니다. 2022년 하남시 다 선거고 가번 불패로 현역 의원들 당선되고요. 나번들끼리 싸워서 민주당 정병용 후보가 당선됐습니다. 다음 선거에 바라는 것. 각자의 정당, 어떻게 선거구가 개편될지 모르지만 각자의 정당에서 공천을 하죠. 근데 좀 가번불패라는, 가번을 뽑을 때 경선을 했으면 좋겠습니다라는, 객관적인 경선을 했으면 좋겠다라는 의견 다시 한번 내도록 하겠습니다. 자당이 할 일이지만, 우리 시민들이 할 일이면 자당이 할 일이지만, 국민의힘은 국민의힘대로, 민주당은 민주당대로. 또 여기 국민의힘은 또 없어질지도 모른다 그러지. 자, 그렇게 해서 어쨌든 두 진영에서 자당의 가번을 뽑을 때 경선을 통해서 뽑았으면 좋겠습니다. 그리고 시민들은 그 경선을 통해서 뽑힌 후보들 중에 한 분을 뽑게 되는데 당 보고 뽑지 말고 당의 우선에서는 능력, 색깔의 우선에서는 비전, 여태까지 살아왔던 후보들의 인성, 공약, 이걸 봐야지. 여의도나 광화문에 얼마나 쫓아갔느냐, 자당의 중앙정치에 얼마나 충성했느냐 보다는 하남시를 위해서 어떤 비전을 가지고 있고 어떤 정책을 가지고 있고 어떤 공약을 냈느냐, 어떻게 해왔느냐, 지역 주민들과 얼마나 소통을 해왔고 그 지역 주민들의 아픔과 가려움을 긁기 위해서 노력을 했으며 얼마나 현역 의원이라면 집행부를 잘 견제했고 잘 했는지, 잘 할 수 있는지, 이런 것들을 평가해서 뽑을 수 있도록 하면 좋겠습니다. 하민남의 돌직구 한마디. 시민과 당원이 선택할 수 있게끔 각 정당에서는 가번을 경선을 통해서 뽑아줬으면 좋겠습니다 라고 건의드립니다. 시민이 판단하는 일은 그 중에 선택하는 일이 시민이 판단하는 일이 아닐까 라는 생각이 들고요. 지금처럼 나번에서 그게 아니라 나번에 그런 전략 가지고 당선되는 게 아니라 나번 후보들 중에 또는 다른 후보들 중에 그 후보들의 인물됨, 능력, 비전, 공약, 부지런함, 청렴함, 이런 것들이 정당색 또는 중앙당에 대한 충성도, 이런 부분보다 더 우선되어서 뽑혀야만 이분들이 하남시를 위해서 더 열심히 일하지 않겠습니까? 라는 말씀 드리면서 오늘 촬영 마치도록 하겠습니다. 감사합니다.